ఓర్ నైనా ఇంతమంది జనమైంది, ఇది వెజిటబుల్ మార్కెటా పట్టు చీరల షాపా అన్నట్టుగా ఉంది కదా. పట్టు చీరల మీద 40-70% డిస్కౌంట్స్ పెడితే ఇంతేగా మరి. ఓకే సస్పెన్స్ లేకుండా మ్యాటర్ లోకి వస్తాను. కూకట్పల్లిలో ఉన్న గోమతి సిల్క్స్ లో క్రిస్మస్ అండ్ సంక్రాంతి మెగా డిస్కౌంట్ సేల్ రన్ అవుతుంది. ఎంటైర్ స్టోర్ మీద 40-70% డిస్కౌంట్స్ ఇస్తున్నారు. 5,000 అబోవ్ పర్చేస్ చేసిన వాళ్ళకి 1,999 వర్త్ సారీ ఫ్రీ. 10,000 వర్త్ సారీస్ పర్చేస్ చేసిన వాళ్ళకి 3,999 వర్త్ సారీ ఫ్రీ. ఈ సేల్ లో మనకి డిఫరెంట్ వెరైటీస్ ఆఫ్ పట్టు సారీస్ అవైలబుల్ ఉన్నాయి. ప్యూర్ కంచి పట్టు, టిష్యూ పట్టు, సెమీ కంచి పట్టు, సాఫ్ట్ సిల్క్, బనారస్, గద్వాల్, ఫ్యాన్సీ, బ్రైడల్, కాంచీవరం సారీ అన్ని ఉన్నాయి. క్రిస్మస్, న్యూ ఇయర్ అండ్ సంక్రాంతికి ఎవరైతే పట్టు చీరలు కొనాలి అనుకుంటున్నారో మీ లిస్ట్ లో గోమతి సిల్క్స్ ని తప్పకుండా యాడ్ చేయండి. ఇవి కట్టుకోవాలంటే పట్టు చీరలానే కాదు, హాఫ్ సారీస్ లాగా కూడా కన్వర్ట్ చేసుకోవచ్చు. ఈ సారీ అయితే నాకు భలే నచ్చేసింది. సెమీ గద్వాల్లో లెక్కలేని మోడల్స్ తీసుకొచ్చారు. సేల్ ఇప్పటికే స్టార్ట్ అయింది. కస్టమర్స్ వాకిన్ అవుతూనే ఉన్నారు. మీరు విజిట్ చేయాలి అంటే షాప్ కూకట్పల్లి నియర్ టు శాతవాహన స్కూల్. రాలేని వాళ్ళు ఆన్లైన్ ద్వారా కూడా ఆర్డర్ చేసుకోవచ్చు. షాప్ కాంటాక్ట్ నెంబర్ స్క్రీన్ మీద ఇస్తున్నారు. ఇంకా ఇలాంటి లేటెస్ట్ అప్డేట్స్ కోసం మన ఛానల్ ని ఫాలో చేస్తూ ఉండండి.